안녕하세요. 대단히 반갑습니다. 생각의 모래알을 줍다 곽흥렬. 해운대 앞바다를 거닐고 있다 가물가물 끝간데 없이 펼쳐진 백사장. 눈이 부시게 반짝이는 금빛 모래가 파란 바닷물색과 어우러져 좋은 대비를 이룬다. 대체 이 하고 많은 모래알갱이들이 언제 어디서 어떤 사연으로 이곳까지 실려오게 된 것일까? 아마도 여기 모래들의 먼 조상은 본시 어느 깊고 깊은 산골짜기에 집채만한 바위 덩어리였으리라. 허구한 나날들을 부산을 떨면서 서로 부딪히고 뜯어밀고 섞을리는 기나긴 여정 끝에 마침내 실향민이 되어 이곳에 몸을 누리고 있는 것이리라. 어느 미지의 세계를 꿈꾸고 있기에 자신이 정붙이고 살던 심산 계곡을 버려두고 이렇게 타관살이의 아픔을 겪어야 하는 걸까? 이 모래들을 보면서 정원의 뜻을 가슴에 품고 고향을 등진 채 무작정 대체로 찾아든 불이 이런 우리네 소시민들의 삶의 모습을 읽어낸다. 모래의 성정은 무엇보다 그 바탕이 부드러움이다. 거추장스러운 구두와 양말을 훌훌 벗어던지고 맨발인 채로 서푼서푼 걸음을 옮겨본다. 자잘한 모래알갱이들이 발가락 사이로 비어져 나오면서 고물고물 바닥을 간지린다. 어린아이 손등 같은 보송보송한 감촉, 아무리 밟고 매만지고 쓰적거려도 모래의 쌀같이 작은 상처 하나 입히지 않는다. 그렇다고 해서 그들이 처음 생겨났을 때부터 지금과 같은 유순한 성정을 지녔던 건 물론 아닐 것이다. 삐쭉삐쭉 모관하고 우둘투둘 거칠었음에 틀림이 없다. 수만 번 거듭되는 물살의 정을 맞고서야 마침내 보드랍고 살가운 이 백사장의 주인공들이 되었을 게다. 하기야 이것이 어디 모래알갱이 뿐이겠는가. 까탈이 심하던 젊은 나라의 불칼 같은 성질도 무수히 거두차이고 지어박히고 뒤채이는 아픔을 겪고서야 비로소 야들야들 순편한 가슴을 지니게 되는 것이 아닐까. 백사장의 겉모래만 보면 자주 돌아가신 어머니 생각이 난다. 가스런을 넘기자마자 얻은 류마티즘 관절염으로 한평생을 고통 속에서 부대끼다 가신 어머니, 지난날 당신께서 살아계실 때는 여름철이면 연례 행사처럼 동네 한악들과 어울려 그리 멀지 않은 강변으로 모래찜질을 다녀오곤 하셨다. 유치원 아이들이 소풍을 가듯 모래찜질은 그 시절의 부녀자들에게 주어지던 그리 흔치 아니한 생활의 활력소 가운데 하나였다. 백사장은 천년 찜질방이다. 7, 8월의 태양이 이글거리는 한낮 장작불로 달군 듯 화끈거리는 모래더미 속에다 온몸을 푹 파묻고 있으면 그 열기가 피부에서부터 서서히 오장육부와 뼈마디 사이사이로 전해져 신경통이며 관절염 같은 만성질환에는 그만이다. 그렇게 한두 차례 모래찜질을 다녀오곤 하면 얼마 동안은 한결 지내기가 수월하다며 어린아이처럼 마냥 즐거워하곤 하셨다. 그런 어머니였건만 모래알처럼 이름 없이 사시다 덧없이 쓰러지고 말았으니 생각하면 마음이 애잔해온다. 바다새며 사람들의 훌륭한 놀이터로도 백사장만한 곳이 있을까. 망망대해를 거침없이 날다 지친 갈매기들이 잠시 내려앉아 쉬면서 모래 위에다 오종종한 발자국들을 수도 없이 남겨놓아도 금세 파도가 와서 씻겨주어 일시적으로 헝클어져 있던 모습을 본래대로 되돌려 놓는다. 그뿐이라 찌는 듯한 무대 위에 지친 고단한 심신을 달래려고 찾아드는 피스객들에게 또 모래는 기꺼이 자리를 내어준다. 그들은 이 자유의 공간에서 며칠간의 달콤한 휴식으로 일상에 찌든 삶의 피로를 털어내고 새로운 활력을 얻어간다. 이것은 모래가 베푸는 무주상 보시가 아닌가. 백사장은 바닷가 아이들의 추억의 제조공장이다. 모래성을 쌓는 아이, 조개 껍데기를 주워 소꿉장난을 하는 아이, 파도에 몸을 맡기고 시간 가는 줄 모르는 아이, 뚜꺼봐 헌집 줄게 새집다오, 이런 기에 익은 동요를 부르며 그 너른 모래들판에서 호연지기를 기르던 어린 나라의 고운 기억을 바닷가에서 나고 자란 사람들이면 같지 않으니 누가 있으려고.
혹자는 파편화된 현대인의 삶을 해변의 모래 아래다 빗대기도 한다. 세상 사람들이 다 그리 여긴데도 나는 그 말에 전적으로 동의하진 못하겠다. 하기야 점성업섬이란 그의 외면적 속성만을 두고 따진다면 고개가 끄덕여지는 면이 전혀 없는 건 아니지만 설사 그렇다고 해도 모래로선 퍽 억울한 일이 아닐 수 없다. 이때의 모래알이란 근본 파란 꿈으로 가슴 부풀었던 어린 시절의 그 금빛 백사장을 두고 이런 말은 아닐 줄 믿는다. 모래란 자기 고집을 내세우지 아니하는 살가운 존재이다. 파도가 와서 때리면 때리는 대로 아이들이 달려들어 모래성을 쌓으면 쌓는 대로 얼마든지 그들의 취향에 따르도록 내맡겨둔다. 사람들이 이따금 모래로 건사한 예술작품을 빚어내기도 하지만 한 번의 파도에도 여지없이 허물어져 본래의 평형 상태로 되돌아가 버린다. 불가의 가르침인 무상의 입법을 가장 확연히 깨우침받게 하는 존재가 바로 이 모래가 아닐까 싶다. 여름날 그 특유의 시원스러운 풍광으로 필석객들을 불러 모으다가도 이내 썰물처럼 빠져나간 사람들의 모습을 그리며 그 겨울날의 쓸쓸하고 황량함을 저 혼자 묵묵히 견뎌내야 한다. 모래는 여기서 인욕을 배운다. 해운대 백사장은 모래들의 중간 기착지에 불과하다. 애초 못 말리는 집시들의 성향을 타고났을까. 이들의 길고 긴 방랑은 아직도 끝나지 않았다. 들여다볼 수 없는 깊은 바다속 어느 미지의 세계를 향한 동경의 마음을 버리지 않고 있기에 그는 그 거대한 몸뚱아리를 밤낮 쉴 새 없이 들썩인다. 그러다가 그 센 폭풍은 휘몰아치는 어느 여름날 긴긴 세월 정들었던 백사장을 떠나면서 모래는 그의 타고난 집시로서의 일생에 마침내 종지부를 찍을 것이다. 그리하여 완전한 정착의 꿈을 이루는 날 비로소 고단한 역정을 끝내고 오랜 안식을 얻게 될 것이다. 그리고 영원한 삶을 꿈꿀 것이다. 그때 거기서 또 다른 소임을 맡게 될 테지. 혹독한 아픔을 겪어본 사람이라야 남의 세정을 아는 법. 모래는 자신이 깊은 산중의 바위였다가 자잘한 모래알갱이로 육신이 부서져 오는 동안 겪었을 숱한 고통으로 인한 마음 아픈 자의 서러움을 속속들이 헤아린다. 그 분푼한 가슴으로 신변의 위험이 닥치면 몸을 숨기고서 겨운 삶을 꾸려가야 하는 힘약한 바다 생물의 안전한 피난처 역할을 똑똑히 해낼 것이다. 무생명들을 보듬어 키워내는 일로 삶의 보람을 삼을 것이다. 그렇게 지심 깊숙이 파묻혀 누대 만년의 세월을 지내오는 동안 모래알갱이들은 다시금 단단히 굳어져서 지각 요동치는 어느 여름날 거대한 융기작용에 의해 본래 모습이었던 집채만한 바윗돌로 환생할 것이다. 오늘 나는 광활한 해운대 백사장을 거닐며 이 우주공간 마녀존재의 가고 머무름이며 달라지고 같아진 그리고 순간과 영혼 같은 것들의 의미를 붙들고 하염없이 생각의 모래알을 줍는다.